안녕하십니까. 뉴스데스크 강원입니다. 강원 동해안과 남부 산지, 태백, 정선, 원주, 영월에 건조특보가 발효 중인 가운데 강원 전역에 강풍특보까지 겹치면서 산불 발생에 각별한 주의가 필요합니다. 강원지방기상청은 특히 일부 동해안에 순간 풍속 시속 95km, 산지에 110km 안팎의 매우 강한 바람이 부는 곳이 있다며 화재 예방에 각별히 주의하라고 당부했습니다. 한편 어제부터 황사가 관측되기 시작한 강원 동해안 지역에 1시간 평균 미세먼지를 나타내는 PM10 농도가 올라가고 있습니다. 어젯밤 127이었던 대관령의 미세먼지 농도는 오늘 내내 꾸준히 올라 오늘 오후 5시 기준 230을 나타내는 등 공기질이 매우 나쁜 상황입니다.